సంక్షేమ పథకాల పేరుతో ఏపీ సీఎం జగన్ రాష్ట్ర ఖజానాను ఖాళీ చేశారని బీజేపీ కడప జిల్లా సెక్రటరీ అనంత కేశవరావు విమర్శించారు. కేంద్రం అమలు చేస్తున్న పథకాలను తమ పథకాలుగా ప్రచారం చేసుకుంటున్నారని రాష్ట్ర ప్రభుత్వంపై మండిపడ్డారు. వరదలతో కడప జిల్లా ప్రజలు తీవ్ర ఇబ్బందులు పడుతుంటే ప్రభుత్వం తరపున కనీసం ఓదార్పు లేదంటున్న అనంత కేశవరావుతో మా ప్రతినిధి సుదర్శన్ రెడ్డి ఫేస్ టు ఫేస్. పాలన అస్తవ్యస్తంగా ఉందని, కేవలం సంక్షేమ పథకాల ద్వారా ప్రజలకు ఉపాధి అవకాశాలు లేకుండా దెబ్బతీస్తున్నారని మనతో పాటు బీజేపీ జిల్లా సెక్రటరీ అనంత కేశవరావు చెప్తూ ఉన్నారు. మోడీ చేస్తున్నటువంటి పాలన ప్రజలకు ఏ విధంగా అందుతూ ఉంది అన్న, చెప్పండి, ఎలా ఉంది ప్రస్తుత రాజకీయ పరిస్థితి, ఎలా ఉంది, మీ ఆలోచన ఏంటి? ఇప్పుడు ఉన్నటువంటి రాజకీయ విధి విధానాలు చాలా అవకతవకలుగా ఉన్నాయి. అదంతా ఈ ప్రజెంట్ ఎట్లా ఉందంటే ఒక సిస్టమేటిక్ గా లేదు, ఒక తుగ్లక్ పాలనలాగా జరుగుతూ ఉంది. నేను ఒక పొలిటికల్ గా వచ్చిన మెయిన్ కారణం ఏంటంటే ఒక సేవా దృక్పథంతో ప్రజలకు ఏదో సేవ చేద్దామనే ఉద్దేశంతో వచ్చాను. ఇక్కడ జరుగుతున్నటువంటి మోసాలు, కుట్రలు ఇవన్నీ చూస్తుంటే మనము ఇది కరెక్ట్ వేలో ఉండడం లేదు, ఎందుకు ఈ విధంగా జరుగుతుంది? నాకు బీజేపీలో ఉన్నటువంటి విధి విధానాలు కానీ, దానికి ఉన్నటువంటి సిస్టమేటిక్ గా ఉన్నటువంటి కేంద్రంలోంచి వచ్చేటువంటి ఆర్థికంగా సపోర్టింగ్ ఏదైతే ఇస్తున్నారో మోడీ గారు ఏదైతే ఇస్తున్నారో ఆయన ప్రకారం మేము ఎన్నో ప్రోగ్రాంలు చేస్తున్నాం. నరేంద్ర మోడీ గారు మాకు సెంట్రల్ గవర్నమెంట్ నుంచి ఎన్ని సంక్షేమ పథకాలు ఇస్తున్నాడో అది చాలా మటుకు గొప్ప విషయం. దాంట్లో ముఖ్య కారణంగా మనకు దగ్గర 130 కోట్లు ఉన్నటువంటి ఈ ఒక 2-3 ఏళ్లుగా ఈ కరోనాతో మనం చాలా ఇబ్బందులు పడతాం. దీనికి ఆల్మోస్ట్ ఆల్ దానికి ఎటువంటి ఒక రూపాయి కూడా ఖర్చు లేకుండా వ్యాక్సిన్స్ కోటాను కోట్లు అందరికీ పంచినాడు. అదే కాకుండా ప్రజలలో అనేక సంక్షేమ పథకాలు, అంటే మనం వ్యవసాయం పరంగా కావచ్చు, మధ్యతరగతి కుటుంబకులకు కానీ అనేక సంక్షేమ పథకాల్లో అనేక రకాలుగా సపోర్ట్ చేస్తున్నాడు. మనకు రైల్వే కానీ, మిలిటరీ కానీ మోడీ గారు అనేక సంక్షేమ పథకాలన్నీ ఇస్తున్నాడు. ఈ ఇచ్చేటువంటి సంక్షేమ పథకాలన్నీ జగన్ గారు వచ్చేసి మేమే ఇస్తున్నామని చెప్పేసి ఆయన బోర్డు పెట్టేసి ఆయన ఇస్తున్నాడు. యాక్చువల్గా దీనికి చిన్న ఎగ్జాంపుల్ తీసుకుంటే బియ్యం వచ్చేసి కేజీకి 30 రూపాయలు, దీనికి సెంట్రల్ గవర్నమెంట్ ఇచ్చేది 28 రూపాయలు, స్టేట్ గవర్నమెంట్ ఇచ్చేది 2 రూపాయలు, సెంట్రల్ గవర్నమెంట్ ఇచ్చేది దాన్ని పక్కన పెట్టేసి ఇదంతా మేమే ఇస్తున్నామని చెప్పేసి చెప్పుకుంటారు. అట్లా ప్రతి విషయంలో, ప్రతి సంక్షేమ పథకాల విషయంలో ఎస్సీ ఎస్టీకి సంబంధించినటువంటి ఈ స్కీమ్లు పరంగా చూసుకుంటే వాళ్ళకు వచ్చేటువంటి డెవలప్మెంట్ ప్రోగ్రామ్స్ కి ఇచ్చేటువంటి స్కీమ్స్ ఏదైతే ఉన్నాయో ఆ స్కీమ్స్ అన్ని అమ్మఒడని అవని ఇవని ప్రభుత్వ ఖజానా అంతా ఖాళీ చేసేసి ఇచ్చేస్తున్నారు. ప్రజలకు మమేకంగా వాళ్ళకు డెవలప్మెంట్ ఇస్తామో, వాళ్ళకు అడ్మినిస్ట్రేషన్ ఎప్పుడైతే కల్పించి వాళ్ళకు జీవనోపాధి కల్పిస్తామో రెవెన్యూ ఆటోమేటిక్ గా జనరేట్ అవుతుంది. ఈ రెవెన్యూ ఆటోమేటిక్ జనరేట్ అయ్యేదానికి వదిలిపెట్టేసి పూర్తిగా ఉన్నటువంటి ఖజానా అనేది కొల్లగడుతున్నాడు. ఇట్లా ఖజానా అంతా దెబ్బతీస్తా పోయి అదే విధంగా మన ఆంధ్రప్రదేశ్లో కూడా ఈ ఆర్థిక సంక్షోభం అనేది ఖచ్చితంగా వస్తుంది, 100% వస్తుంది. దీనికి ఇప్పటికైనా జగన్ గారు మేల్కొని ప్రజలలో మమేకమయ్యి సంక్షేమ పథకాలకే కాకుండా వాళ్లకు జీవనోపాధి కలిగించే విధానంలో వాళ్ళకు అనేక ఉద్యోగాలు కల్పించి వాళ్ళకు జీవనోపాధి కల్పించి డబ్బులు రొటేషన్ అయ్యే విధానంలో అట్లా ఆలోచించాలి. కడప జిల్లాలో భారీ వరదలు వచ్చాయి, ప్రజలందరూ కూడా చాలా ఇబ్బందులు పడుతున్నారు. ప్రభుత్వం సరిగ్గానే వ్యవహరిస్తుందంటారా ఈ వరద బాధితుల పట్ల? సార్, దీని విషయం పరంగా చూస్తే మొన్న రీసెంట్గా వచ్చారు, అది ఏరియల్ సర్వే అని చెప్పేసి జస్ట్ ఊరికే హెలికాప్టర్లు వచ్చి చెక్ చేసుకొని పోయారే తప్ప నందరూరులో అంతమంది దగ్గర 30-40 మంది దాకా చనిపోయినారు. వాళ్లకు ఎటువంటి ఫ్యామిలీకి సంబంధించిన ఆర్థికంగా సహాయం లేదు. రాబోయే రోజుల్లో మంచి ఫలితాలు సాధించి ఇక్కడ కూడా అధికారంలోకి ఖచ్చితంగా వస్తామంటున్నారు. మనతో పాటు జిల్లా సెక్రటరీ అనంత కేశవరావు. వీడియో జర్నలిస్టు నాగమన్ రెడ్డితో సుదర్శన్ రెడ్డి, రాజ్ న్యూస్, కడప.